ស្វាគមន៍ប្រិយមិត្តទាំងអស់នៅតាមបណ្ដាញសង្គម YouTube ទាំងអស់គ្នាបាទថ្ងៃនេះ Channel Server បាននាំមកជូននូវប្រិយមិត្តទាំងអស់តាមដានព័ត៌មានថ្មីមួយទៀតហើយបាទគឺអត្ថបទនេះគឺដកស្រង់ចេញពី Morning Fresh ផងដែរបាទមុនដួលម៉ូតូឬម៉កកិនស្លាប់ប្រមាណជា 10 នាទីជនរងគ្រោះបានសន្យារំជួលចិត្តមួយជាមួយនឹងគូស្នេហ៍បាទ ថាយ៉ាងណាយ៉ាងណាយើងទៅតាមដានទាំងអស់គ្នាជាមួយខ្ញុំបាទទាំងអស់គ្នាបាទយុវតីម្នាក់ខណៈពេលបើកម៉ូតូតាមដងផ្លូវត្រូវបានជួបគ្រោះថ្នាក់ទាក់ដៃចង្កូតម៉ូតូជាមួយនឹងម៉ូតូមួយគ្រឿងទៀតបណ្ដាលឲ្យដួលបោកក្បាលរួចត្រូវរឺម៉កកង់3កិនពីលើស្លាប់ភ្លាមៗនៅនឹងកន្លែងកើតហេតុតែម្ដង ហេតុការណ៍នេះបានកើតឡើងនៅវេលាម៉ោងជាង8ព្រឹកថ្ងៃទី 8ខែកញ្ញាឆ្នាំ 2018 នេះនៅតាមបណ្ដោយផ្លូវព្រះមុនីវងស្ថិតនៅក្នុងសង្កាត់ទន្លេបាសាក់ខណ្ឌចំការមនតាមប្រភពព័ត៌មានពីបរិសុទ្ធជាឪពុកបានប្រាប់អ្នកយកសារព័ត៌មានថាកូនរបស់គាត់ដែលស្លាប់នេះមានឈ្មោះលីសៀវហ្វុងភេទស្រីអាយុ 18 ឆ្នាំ ជាសិស្សឆ្នាំទី1រៀននៅសាលា PPIU ស្នាក់នៅផ្ទះក្នុងភូមិព្រះពន្លាពន្លាសង្កាត់ព្រែកប្រាខណ្ឌចំការអំពៅរាជធានីភ្នំពេញប្រភពព័ត៌មានពីកន្លែងកើតហេតុផ្ទាល់បានឲ្យដឹងថាមុនពេលកើតហេតុគេឃើញនារីរងគ្រោះជិះម៉ូតូម៉ាកស្កូពីពណ៌សស្លាកលេខភ្នំពេញ 1F A1335ក្នុងទិសដៅពីកើតទៅលិចក្នុងបំណងធ្វើការក្រៅម៉ោងលក់ថ្នាំពេទ្យនិងរៀននៅពេលល្ងាចនៅសាកលវិទ្យាល័យ PPIU ផងដែរលុះជិះមកដល់កន្លែងកើតហេតុក៏បានទាក់ដៃចង្កូតជាមួយនឹងម៉ូតូមួយគ្រឿងមិនបានចាំម៉ាកបណ្ដាលឲ្យម៉ូតូយុវតីរងគ្រោះដួលភ្លាមៗនោះ ក៏រឺម៉កក៏រឺម៉កដឹកបន្លែពីក្រោយមកកិនក្បាលស្លាប់ភ្លាមៗនៅនឹងថ្លុកឈាមតែម្ដងចំណែករឺម៉កដឹកបន្លែនិងម៉ូតូដែលទាក់ដៃចង្កូតគ្នានោះបានបើកកិច្ចបាត់ប្រមាល់តែម្ដងបន្ទាប់ពីកើតហេតុភ្លាមៗសមត្ថកិច្ចប៉ោះទន្លេបាសាក់និងនគរបាលចរាចរណ៍ខណ្ឌចំការមន សហការគ្នាជាមួយនឹងនគរបាលចរាចរណ៍ក្រុងបានចុះមកធ្វើការពិនិត្យវាស់វែងដល់កន្លែងកើតហេតុនិងបានតាក់ទងទៅកាន់សាច់ញាតិជនរងគ្រោះមកកន្លែងកើតហេតុដោយបានធ្វើកំណត់ហេតុប្រកល់សពឲ្យសាច់ញាតិទៅក្រុមគ្រួសារដឹកតាមរថយន្តសាមយយកទៅធ្វើបុណ្យនៅតាមប្រពៃណីនិងបន្តស្រាវជ្រាវតាមកាមេរ៉ាសវត្ថិភាពដើម្បីចង់ដឹងថា អ្វីទៅដែលកិនជនរងគ្រោះដើម្បីស្រាវជ្រាវបន្តយកមកដោះស្រាយគ្នាតាមច្បាប់ផងដែរចំណែកអារម្មណ៍របស់មិត្តប្រុសរបស់ជនរងគ្រោះវិញបន្ទាប់ពីទទួលដំណឹងដ៏សោកសង្រេតនេះនិងរន្ធត់នេះបានឲ្យលោកស្ទើរតែគាំងនិយាយមិនចេញព្រោះ ពន្លកស្នេហ៍ទៅតែចាប់ផ្ដើមមិនទាន់បានបើកចំហប្រាប់មិត្តភក្តិនិងក្រុមគ្រួសារផងតែអ្នកទាំងពីរបានសន្យាស្រឡាញ់គ្នារួមរស់ជាមួយគ្នាដល់ចាស់សក់ស្កូវខាងក្រោមនេះជាសំណេររបស់បុរសម្នាក់ដែលអះអាងថាជាគូស្នេហ៍របស់ជនរងគ្រោះបាទគាត់បាននិយាយថាមកបន្តសន្យាដែលរបស់អូនវិញមកបងអត់សឹកចិត្តទេហើយបងក៏មិនជឿដែរ លែងសើចអញ្ចឹងវាអត់ល្អទេបងទទួលយកអត់បានទេរយៈពេលមិនទាន់បាន10នាទីស្រួលបួលផងដែលអូនបានសន្យាថាមិនទុកបងឲ្យនៅម្នាក់ឯងតែហេតុអ្វីអូននិយាយហើយបែរជាធ្វើមិនបានអូនមិនមែនជាមនុស្សចិត្តដាច់អញ្ចឹងទេវិលវិញមកបងទទួលយកមិនបាននោះទេ បាទនេះគឺជាសាររបស់បុរសម្នាក់ដែលអះអាងថាជាគូស្នេហ៍របស់នារីរងគ្រោះបាទគឺពិតជាគួរឲ្យសង្វេគមែនតើបាទគឺតាក់ទងជាមួយនឹងគ្រោះថ្នាក់ចរាចរណ៍បាទហត់ហើយមែនទេអូនងងុយដេកហើយមែនទេហើយតើអូនដេកស្រួលទេដាក់ចិត្តទុកបងចោលហើយមែនទេ
tai đăng tê tha nẹ na khla cầm phong tai chi chap cầm phong tai sau sai cạo lang mọc bóng bị bạn tụt tui dọc nè mấy cô đây không lúc chiêm bẹp ni ọt lọ tê ôn tê lươn bệ hỏi nơi bài vết sân hà mình toàn bạc cầm ho dương tiệt tích tiết ra bê dương xô ọt bằng hán cùng bệnh chọc vía trầm nâng cùng toàn hôn cùng toàn đê cùng toàn tránh một bọn to phía xôn ra giá rồi bỏ chương trái ôn bạp ở bóng nơi chạm ế ấy là bóng nơi cho chạm ôn ở trăng nì bọc lươn mộc ai mất phê rồi bọn nì ri rong cửa của bạn bằng chênh xa tục sọc nâng sọc lại chỉ trả nơi lơ một đài xong không Facebook đại bê ni phụ dương bạn bắt bóng mất phê mần nẹ đài tay tài cô phụ dương lấy sao trăng chỉ mùi phụ dương ở lời quạt bạn tự hỏi tiền mình cua ở chưa to tại sao thả rồi dạ phê đại phụ dương score kia viên bất kỳ lươn phê hai tiếp tại chat một lên kia dục mây so hẹt ở vầy phê ní tới cháu phụ dương chân xong tư ở ban sóc na xong lành rương ní mình mang chỉ rương bất tê mà nó đã khen nhôm rồi lãnh snất snát đôi chỉ bom sợi bằng cao rồi bó khen nhôm mình chân dương riêng chỉ mùi kia ban dư chân nam rương ở vầy cả đời bóng phóng tay tại bạp khi nhóm chiến địch ở rõm này không nông chất có quát bạp khi nhóm tài đó riêng chóp khán chụp khía bị tập bây chân nằm tại ca chát chương nơi tại sân sân đôi thông bạc đà môn bê bà lông bạc đốc bán chụp quát xua quát rương ế xì dư hai tìm nhị dư chỉ mùi quát bồn mán tháng ngày môn sọ rõn tay mùi bọc rích này khi nhóm bàn bắt bóng bóng sợi thoát khi nhóm hỏi xong mọi bóng tất cản sau khi tệ phục vào miền xóm náng chiếc cao xong cả chiếc ôn sợi rồi bóng bóng tiệt thôi thật quá tài dương mình đã chụp nia tại nia tại anh thật lọc khi nhóm thả anh trong khá chiếc nệ chung riêng tại bên ý anh mình toàn bàn chiếc riêng ở khi nhóm đạp hông hai anh tên nà nâng mình liếc nhóm phong, anh cũng bông của họ khuôn anh hơi đơn ọt. Các chắc chứ sắp chỉ rương một nụ lột. Đại tế và đa cha một hơi phần tay việc đôi chỉ lươn phê hơi vừa ở nấc đo ca nơi riêng chỉ mùi khía hơi ba nơi dây chỉ mùi thương ai chết cô nơi dây mình ọt đại. Xô mọi anh tự ban sọc nà, anh đất sơ hữu chia lại bằng trọc bạch. Bạch. At the bottom, you can see some rope, some rope, a morning fresh from night, but the penny channel server to so much chop at the bottom, it's trampony, but morning with chop some art for him, but they all. Chuichoich like, then chuich subscribe, then that's in Yaru Kundang channel server, then all clear that by the two band with the old mine and one K. Beach channel server, then all clear from night, but some are gone, some can be clear.